ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล่า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบางอ้อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี สีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081 601 6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทค โนโลยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช และ ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด เทคโนโลยีธุรกิจดิจิทัล การบัญชี การตลาด โลจิสติกส์ การท่องเที่ยว การโรงแรม อาหารและโภชนาการ ช่างยนต์ ช่างไฟฟ้า อิเล็กทรอนิกส์ สถาปัตยกรรม การจัดการบริการสถานพยาบาล และการจัดการธุรกิจค้าปลีก วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ อาคาร สถานที่ บุคลากร พร้อม สื่ออุปกรณ์การเรียนการสอนทันสมัย มีหอพักให้ มีรถรับส่ง มีกองทุนกู้ยืม คนดี คนเก่ง มีทุนให้ มีเรียน รด. ปี 1 ถึงปี 5 ฝึกงาน มีรายได้ จบแล้วมีงานทำ รับผู้จบ ม.3 หรือเทียบเท่า เรียนต่อ ปวช. จบ ม.6 หรือเทียบเท่า หรือจบ ม.7 จาก สปป.ลาว เรียนต่อ ปวส. คิดจะเรียนต่อสายอาชีพ ได้เงิน ได้วุฒิ มีงานทำ ต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สอบถามได้ ดร.รัชนี ดร.คำนึง เลื่อนแก้ว 091 863 0359 085 598 3107 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักใผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินหน่อย อย่าคอยวาสนา สุขสบายมัน เสมอมันคือเก่าครับ ผู้ข้าลูกเขยหล้าหน้ามน คนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้แล้วแม่ตู้เตรียมพร้อมเรียบร้อยครับ ได้น้ำขวดน้อย ได้เสื้อกันฝน ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่ากัดตกหอบเอาข่าว ข่าวทางหอนสอนใจได้ขาทุกเทก ย่างโปกเปกโปกเปก ลมขี้ตมมาพร้อม ท่ามกลางฝนกำลังตกรินครับ ฝนตกรินมีลมวอยๆ จักหน่อยมีเมฆมาก ยามมื้อเช้าฝนรินฝนตก เดินทางไปไสมาไส ต้องระมัดระวัง บางหม่องอาจจะบ่ตกครับ ทาง 96.5 มาฮอด ฝนตกรินพี่น้อง มีลมวอยๆ จักหน่อย นี่คือสภาพดินฟ้าอากาศทาง 96.5 พี่น้องเวียงจันทน์อาจจะคือกันครับ แต่ว่าบางจุดบางหม่องอาจจะบ่มีฝนตก 96.5 มีฝนตกริน เอาละครับ เป็นจั่งใดก็อยากกะตามลูกเขยหล้ารายงานโตอย่างเป็นทางการมาฮอดห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม ท่ามกลางอุณหภูมิ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้า 20 เปอร์เซ็นต์ มีฝนตกรินครับ มีเมฆมากอีกต่างหาก เวียงจันทน์ ศรีเชียงใหม่คล้ายๆ กัน อุณหภูมิส่ำกันเป๊ะ แล้วก็ตกแฮงตกค่อย ตามกำลังศรัทธาจนฮอดพู้นมื้ออื่นเช้าประมาณนี้ มาตามนัดฟ้าฝนครับ เป็นจั่งใดก็อยากก็ตามลูกค้ามาพร้อมกับแนวดีมีประโยชน์ครับ กับกาโน่ ฟอกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก 3 กกดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทั้งเวียงจันทน์มีขาย คันเอ่ยว่าเวชภัณฑ์ยากาโน่ พี่น้องฮู้จักดีปานหยัง สรรพคุณโดยเฉพาะ 3 กกดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยามีขาย เป็นริดสีดวงทวาร อย่ามองข้าม 3 กกดาบ 500 แบบแคปซูลกินง่ายก็แล้วกัน อยากได้ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ทางเวียงจันทน์ศูนย์ใหญ่ อยู่ร้านขายยาใสสะอาด ตลาดแลงหนองด้วง ผู้ใดก็ฮู้จัก พี่น้องทางเวียงจันทน์ คันเอ่ยว่าร้านขายยาใสสะอาดฮู้จักโลด ศูนย์ใหญ่ของยาสีฟันหมอจุฬา ทั้งสองสูตร กาแฟดอกเตอร์เจ แต่ว่าอยากได้คำจักเส้น เส้นน้อย เส้นใหญ่ แหวนวงน้อย วงใหญ่ บ่ต้องคิดยาก ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง อยากได้น้ำปลาแดกแซ่บนัวครัวอิ่มพุงก็ไปเอาอยู่ร้านนั่นแหละครับ ร้านซี้นดาดอิ่มพุง บ้านสีส้มซื่นเก้าเลี้ยว เมืองสีโคตร วันอาทิตย์ฟังสบายๆ ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอนจะดี ย้ายไปอยู่หม่องใหม่แล้วครับ ย้ายไปอยู่หม่องใหม่ อยู่ตึกสองชั้นขนาดใหญ่ ตึกสองชั้นขนาดใหญ่ ฝั่งตรงข้ามมินิบิ๊กซีศรีเชียงใหม่ เปิด 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง พี่น้องไปใช้บริการก็ได้ นายแพทย์จามิกรย้ายจากหม่องเก่าไปอยู่หม่องใหม่เรียบร้อยสมบูรณ์แบบ เพราะฉะนั้นพี่น้องไปใช้บริการต้องไปหม่องใหม่ครับ ห่างจากหม่องเก่าประมาณ 50 เมตร อยู่ตรงข้ามกับบิ๊กซีศรีเชียงใหม่ เว้าแค่นี้พี่น้องไปสะดวกมาสบายหาง่ายพร้อม คลินิกนายแพทย์จามิกร เอา พี่น้องอยากไปคลินิกไปหาคุณหมอดอนใจดีมื้อนี้ไปได้ครับ เปิดตามปกติ เช้าเปิดแลงเปิด อยู่ตึกใหม่ ตรงข้ามบิ๊กซีศรีเชียงใหม่ เช้าแลงเปิด 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง จองคิวปรึกษาคุณหมอดอนได้ 083 676 9581 ไปอยู่หม่องใหม่ก็ยังเบอร์เก่าเบอร์เดิม เบอร์จองคิวคือเก่า 083 676 9581 ออกจากคลินิกนายแพทย์จามิกรเดินทางต่อ อยากได้เนื้อไปลาบไปก้อย วันหยุดวันอาทิตย์ มื้อนี้วันคล้ายวันเกิดของหลายคน ไปซุมไปแซวกัน ไปเอาเนื้อใส่เนื้องัวน้อยสดๆ เฮ็ดใหม่ๆ ขึ้นเขียงใหม่ๆ กิโลละ 220 ครับ ไปเอาอยู่อูดเนื้อสดทางโค้งบ้านพันเผ่า อยากได้หนังไปฉาย งานบุญงานบวชต่างๆ หรือว่างานบางานบน บ่ต้องคิดยาก แอร์ภาพยนตร์บ้านหัวทราย มักหนังเรื่องไหน หนังไทย หนังจีน หนังฝรั่ง กังฟู ได้เบิด กำลังภายใน ได้เบิด บ่ต้องคิดยาก ไปแอร์ภาพยนตร์บ้านหัวทรายครับ พร้อมต้อนรับพี่น้องทุกหมู่บ้าน ทุกตำบล ทุกวัด ทุกหม่องทุกบ่อน ราคาถืกพร้อม ซอดแจ้งจ่างป่างก็แล้วบุญได้คือกัน บ่ต้องไปจ้างฮอดเมืองอุดร จ้างหนังมาทางบ้านหัวทรายศรีเชียงใหม่ก็ได้คือกันครับ ออกจากแอร์ภาพยนตร์บ้านหัวทราย อยากติดตั้งแอร์บ้านมื้อนี้ต้องไปร้านเต่าทอง 24 วันหยุดวันอาทิตย์ ร้านเต่าทอง 24 เจ๊เต่าเปิดบริการตลอด ไม่มีปัญหา บ่มีมื้อหยุด บ่มีมื้อปิด 365 มื้อคูณ 2 เปิดตั้งแต่เช้าจนค่ำ ไปเดี๋ยวนี้ได้ติดตั้งแอร์บ้าน นี่มักยี่ห้อใด ไปเบิ่งเอาครับ ติดตั้งแอร์บ้านได้ของแถม ได้ราคาถืก ต้องร้านเต่าทอง 24 ทางเข้าเมืองทบ ห่างจากแยกไฟแดงน้ำโมงเพียง 300 เมตร จากเจ๊เต่าคนกองนางใจดี ใจใหญ่ใจบุญพร้อมอีกต่างหาก มีแต่แถมกับแถม คันบอกว่าฟัง 96.5 แค่นั้นแหละครับ หลังจากนั้นลูกหลานจบ ม.3 จบ ม.6 เรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ กู้เงินยืมเรียนได้ ลูกหลานพี่น้องเวียงจันทน์จบ ม.7 ก็มาเรียนต่างประเทศใกล้บ้าน มีหอพักเฮือนพักให้อยู่ให้เซาเรียบร้อย สื่อการเรียนการสอนครบครันทันสมัย 13 สาขาวิชาครับ ดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพกับสถาบันหมู่นี้ที่ทุกคนให้การยอมรับ วิทยาลัยเทคโนโลยีวิชาชีพทบ เปิดสอนระดับ ปวช ปวส จบ ม.3 เรียนต่อ ปวช จบ ม.6 เรียนต่อ ปวส จบ กศน. บ่ว่าได้วุฒิ ม.3 ม.6 หรือว่าจบจากโรงเรียนปริยัติได้เบิดพี่น้อง ขอให้มีวุฒิการศึกษา มาเรียนต่อใกล้บ้าน ประหยัดค่าใช้จ่าย พ่อแม่สบายใจ พ่อตู้แม่ใหญ่ยิ้มเปื่อยยิ้มเปื่อย เห็นหน้าหลานซุมื้อ อย่าลืมไปวิทยาลัยเทคโนโลยีวิชาชีพทบ รับบ่อั้น ระดับ ปวช ปวส ย้ายมาจากหม่องอื่นก็ได้คือกัน ปี 1 มาเข้าปี 2 ปี 2 มาเข้าปี 3 เรียนใกล้บ้านพ่อแม่มีความสุข เรียนใกล้บ้านพ่อตู้แม่ใหญ่ดีใจ เห็นหน้าลูกหน้าหลานซุมื้อ จะได้กินข้าวแซ่บนอนหลับเพิ่นว่า ประมาณนั้น เอา อย่าลืมบอกต่อๆ กันไป วิทยาลัยเทคโนโลยีวิชาชีพ ทบ. แต่ว่าพี่น้องคนสวนยางน้ำยางบ่ไหล ไหลบ่คัก ไหลบ่ดี ปลูกมาโดนครับ กรีดมาโดนหลายสิบปี หลายสิบปีครับ ปลูกมาโดน บางสวนยางบางสวนนี่ปลูกมา 20 ปี 30 ปีครับ 30 ปีก็กรีดได้ น้ำยางไหลดี หน้ายางนิ่มกรีดง่าย ถ้าใส่นาโนบลู นาโนบลู อ้ายของนาโนพลัส ยาทาหน้ายางสูตรเข้มข้น กำลังแถมเสื้อสวย เสื้องาม ซื้อ 1 ขวดแถมเสื้อ 1 โต นาโนบลูครับ ไปเอาอยู่ไส ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ ร้านสังคมการเกษตร อำเภอสังคม อำเภอบ้านผือ อยู่ร้านวิลิตยางพารา อำเภอบ้านผือ แถมเสื้อนาโนบลู โตโก้โตงาม ซื้อ 1 แถม 1 ซื้อ 10 แถม 10 ได้ยินแล้วก็บอกต่อๆ กันไป ยาทาหน้ายางสูตรสองพลัง สูตรเข้มข้น อ้ายของนาโนพลัส นั่นคือนาโนบลู เป็นอ้ายของนาโนพลัส ใส่อยู่แล้ว บอกต่อๆ กันไป พี่น้องคนสวนยางฮู้จักดีปานหยัง อุณหภูมิเช้ามื้อนี้ทางบ้านเฮา 26 องศาเซลเซียส ทาง 96.5 มีฝนตกรินครับ โอกาสฝนตกยามเช้าเพียง 20 เปอร์เซ็นต์เท่านั้น บ่หลายครับ บางหม่องก็ตก บางหม่องบ่ตก เดินทางไปไสมาไส เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำครับ อย่าชะล่าใจขับรถขับรา ค่อย อย่าประมาท อย่าประมาทโดยเด็ดขาด อันตรายคักครับ อันตรายคัก บ่อยากได้ยิน บ่อยากพ้อคำว่ารถตำ คนตำผู้นั้นตำผู้นี้ โอ้ย เป็นตาย้านครับ เห็นแล้วเป็นตาย้านคัก มีแต่ข่าวเกี่ยวกับอุบัติเหตุเพศภัยแต่ละมื้อ เพราะฉะนั้นอย่ามองข้าม เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วง อย่าให้ลูกให้หลานจับกุญแจรถไปขับรถโดยเด็ดขาด พ่อกับแม่ดูแลครับ อย่ามองข้ามความปลอดภัยโดยเด็ดขาด 26 องศาเซลเซียส ศรีเชียงใหม่ เวียงจันทน์ก็ท่อกันเป๊ะกับศรีเชียงใหม่ ไปเบิ่งทางผาตากเสือจักหน่อยครับ ผาตากเสือท่อกัน ภาคพื้นดินครับ เช้ามื้อนี้ 26 องศาเซลเซียส โอกาสฝนตกยามมื้อเช้าทางผาตากเสือ 10 เปอร์เซ็นต์ แต่ว่าสวยมาจักหน่อย 7 โมง 8 โมงครับ 26 เปอร์เซ็นต์ ไปจนฮอด 60 เปอร์เซ็นต์ ยามมื้อคืน 4 ทุ่มกว่า 35 เปอร์เซ็นต์ จนซอดแจ้งประมาณนี้ เดี๋ยวก็หยุด เดี๋ยวก็ตก เดี๋ยวก็ริน เดี๋ยวก็หนัก ประมาณนั้น นี่คือทางผาตากเสือ ไปทางภูเรือจังหวัดเลยครับ ภูเรือจังหวัดเลย เช้ามื้อนี้ อุณหภูมิเพิ่นมาตรฐานอยู่แล้ว ภูเรือจังหวัดเลย 23 องศา บ้านเฮา ศรีเชียงใหม่ เวียงจันทน์ 26 แต่ว่าภูเรือ 23 โอกาสฝนตกยามมื้อเช้า 14 เปอร์เซ็นต์เท่านั้น รอบค่ำรอบดึกก็ประมาณ เฉลี่ยแล้วประมาณ 20 เปอร์เซ็นต์ ตลอดเส้นทางครับ จนซอดแจ้ง ประมาณนั้น บ่หนัก บ่หลาย ทางภูเรือจังหวัดเลยครับ แต่ว่าก็มีเมฆมาก เดินทางไป เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำก็แล้วกัน วันหยุดฟังสบายๆ วันอาทิตย์เช้ามื้อนี้ครับ ไปทางญี่ปุ่น พาพี่น้องไปเที่ยวญี่ปุ่น เช้ามื้อนี้ ไอ้เสียงหมอก คนมักกินอาหารญี่ปุ่นครับ ญี่ปุ่นเดี๋ยวนี้ครับ 8 โมงกว่ามีเมฆมาก อุณหภูมิเย็นสบายๆ 24 องศา 24 องศาเซลเซียส โอกาสฝนตก 40 เปอร์เซ็นต์ ไปจนฮอดรอบดึก 3 ทุ่มกว่า 90 เปอร์เซ็นต์ ประมาณตี 5 กว่าๆ ทางญี่ปุ่นครับ ตี 5 กว่าๆ มื้ออื่นเช้า ฝนตกประมาณบ่น้อยบ่หลาย 90 เปอร์เซ็นต์ ปาดโธ่ หลายคัก นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น อ้าว ทีมงานสี่ก้อนเส้า กำนันผู้ใหญ่บ้าน อยากไปกินอาหารญี่ปุ่นก็อย่าลืมชวน อบต.สกลไปนำก็แล้วกัน นี่คือสภาพดินฟ้าอากาศทางญี่ปุ่น ข้ามไปทางสวิตเซอร์แลนด์ครับ ทางสวิตเซอร์แลนด์ เดี๋ยวนี้ทางสวิต อุณหภูมิทางยุโรป สวิตเซอร์แลนด์ 18 องศา ตี 1 กว่า ไม่มีฝนครับ ตลอดเส้นทาง แต่ว่าอากาศเย็นสบายๆ 18 องศาเซลเซียส ไม่มีฝน แจ่มใส ขนาดตี 1 กว่านี่ครับนี่ ทางสวิตเซอร์แลนด์ ทางยุโรป เอาทีมสวิตเซอร์แลนด์เข้ารอบ 32 ทีมสุดท้าย เข้ารอบ 16 ทีมครับ สวิตเซอร์แลนด์เข้ารอบ 16 ทีม แล้วก็ยังบ่ได้เตะ ถ้าชนะจะเข้ารอบ 8 ทีมครับ นี่ทางสวิตเซอร์แลนด์ก็เข้ารอบฟุตบอลโลกคือกันเด้อพี่น้องเอ้ย ผ่านมาแล้วครับ ฝรั่งเศส ฝรั่งเศสชนะทีมปารากวัย 1 ประตูต่อ 0 เข้ารอบ 8 ทีมสุดท้าย โอ้โหครับ เกือบครับ เกือบ สูสีขนาดระหว่างปารากวัยกับฝรั่งเศส นอกจากนั้นโมร็อกโกชนะครับ ทีมนี่ก็เข้ารอบ โมร็อกโกเข้ารอบ 8 ทีมสุดท้าย ไปนั่งท่าแล้ว แล้วกับฝรั่งเศสชนะ 1-0 เมื่อกี้นี่ครับ กลับไปนั่งท่า มื้ออื่นเช้า มื้ออื่นเช้าเป็นทีมชาติบราซิลครับ ทีมบราซิลอัดกับนอร์เวย์แล้วครับ มื้ออื่น เอาต้องติดตามตอนต่อไป แฟนคลับแต่ละทีม แต่ละทีม แฟนพันธุ์แท้ของฟุตบอลโลก หลายคนกำลังโศกัน ตื่นเช้าขึ้นมาครับ เอามาเว้าสู่พี่น้องฟังจักหน่อย โมร็อกโกเข้าไปนั่งท่า ฝรั่งเศสเข้าไปนั่งท่าแล้ว มื้ออื่นบราซิลกับนอร์เวย์ ไผจะได้เข้า 8 ทีมสุดท้าย ต้องติดตามตอนต่อไปครับ เพราะฉะนั้นเบิ่งฟุตบอลโลกให้เป็นกีฬา อย่าเบิ่งฟุตบอลโลกให้เป็นการพนันขันต่อ พนันออนลงออนไลน์ พี่น้องเสียเงินเสียทอง เบิดไฮ่เบิดนาเบิดฮั้วเบิดสวน เหลือแต่กางเกงในเพอเวอร์ ให้ระวังจักหน่อย ลูกหลานบ้านเฮาเจ้าข่อย อย่าประมาท พ่อแม่ดูแลครับ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่น ขอบบุญขอบคุณจากทางสวิตเซอร์แลนด์ อ้าว ลืมบ่ได้ พาไอ้เพ็งหนองแตงไปเที่ยวเชียงขวางจักหน่อย เว้าเรื่องฟุตบอลโลก ลืมไปเชียงขวางได้จังได๋ เชียงขวางเช้ามื้อนี้ครับ 20 องศา อุณหภูมิเย็นสบาย ถืกใจปานหยัง ถ้าไปทางเชียงขวาง โอกาสฝนตกยามมื้อเช้าเดี๋ยวนี้ 11 เปอร์เซ็นต์ 11 เปอร์เซ็นต์ครับ เฉลี่ยแล้วประมาณ เฉลี่ยแล้วเบิดมื้อเบิดคืนจนซอดแจ้งประมาณ 30 เปอร์เซ็นต์ เฉลี่ยครับ จนซอดแจ้งมื้ออื่นเช้ามีเมฆมาก นี่คือทางเชียงขวาง เพราะฉะนั้นไปเชียงขวางมื้อนี้เตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำ หม่องทุ่งไหหิน หม่องเชียงขวาง หม่องนกแอ่นต้ง ไอ้เพ็งหนองแตงฮู้จักดี อย่าลืมน้ำปลาแดกแซ่บนัว ครัวอิ่มพุงไปนำจัก 10 แก๊สก็แล้วกัน กะซั้นบ่พอส่งครับ บ่พอขาย บ่พอส่งเด้อ ไอ้เพ็งหนองแตงเอาจัก 10 แก๊สซะ ทั้งสองสูตร สูตรละ 5 แก๊สก็แล้วกัน ห้าลังครับ ห้าลัง ห้าลัง 5 แก๊ส ทางพี่น้องเวียงจันทน์เพิ่นเอิ้นแก๊ส หรือว่า 1 กะลังนั่นละ 1 ลังครับ 1 ลัง 1 โหล หรือว่า 2 โหลประมาณนั้น เอิ้นว่า 1 แก๊ส เอามาเว้าสู่กันฟัง คำว่าแก๊สเป็นภาษาฝรั่งเศสครับ 20 องศาเซลเซียส โอกาสฝนตก 11 องศา เฉลี่ยแล้วก็ประมาณ 30 เปอร์เซ็นต์ ตลอดเบิดมื้อเบิดคืนจนซอดแจ้งจ่างป่างมื้ออื่นเช้า นี่คือทางเชียงขวางทุ่งไหหิน สภาพดินฟ้าอากาศในโลกใบเดียวกัน อุณหภูมิบ่คือกัน ประจำเช้าวันอาทิตย์มื้อนี้วันที่ 5 ครับ วันที่ 5 เช้าวันที่ 5 เดือนกรกฎาคม พุทธศักราช 2569 ตรงกับวันอาทิตย์แรม 6 ค่ำ เดือน 8 ปีมะเมียครับ ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่าห้ามทำการมงคล วันที่ 5 วันที่ 6 วันที่ 7 วันที่ 8 โลกาวินาศ 4 มื้อต่อกัน ห้ามทำการมงคลทุกอย่างทุกแนวครับ แต่ว่าวันที่ 9 เด้อพี่น้อง วันที่ 9 วันพฤหัส บูรณะเศรษฐีราชาโชค ทำการค้าการขาย นี่ติดต่อการค้าการขาย ตั้งร้านค้าร้านขายดี แล้วก็ปลูกพืช ปลูกพืช ปลูกต้นหมากต้นไม้ดี ทำการเกษตรดียิ่งนักแล พี่น้องอยากเฮ็ดธุรกิจการเกษตร เฮ็ดพืชไร่นาสวนผสมหยังก็อยาก ขุดสาปูสาปลา ปลูกพืชเลี้ยงสัตว์ ทำการคงการค้า วันพฤหัสที่ 9 ดีปานหยัง ผู้ใดจะเพาะพันธุ์ต้นไม้ขาย นี่อยากเฮ็ดขายด้านเกษตร อยากตั้งร้านขายเกษตร ขายเครื่องเกษตร เพาะพันธุ์ต้นไม้ขาย มื้อวันพฤหัสที่ 9 มื้อนั้นน่ะ ดีปานหยัง ยกตัวอย่าง คือจั่งบุญเลิศพันไม้จั่งซี้นะพี่น้อง ตั้งร้านบุญเลิศพันไม้จั่งซี้นะ ผู้ใดอยากเฮ็ด สอสลงพันไม้ สวัยพันไม้ หยังก็ว่าไป ยายน้อยบ้านกอพันไม้ ขายพันไม้ ขายหมากไม้ ขายหมากมี่ ขายหมากม่วง มื้อวันพฤหัสที่ 9 ดี เฮ็ดธุรกิจการค้าการขายเกี่ยวกับด้านการเกษตรดีปานหยัง วันศุกร์ที่ 10 ครับ วันศุกร์ที่ 10 ทำการมงคลทุกอย่างดี แต่ว่าเฮ็ดบ่ายโมงไปจนฮอด 18 นาฬิกาถือว่าดี นี่คือบอกพี่น้องล่วงหน้า มื้อนี้ฮอดวันที่ 8 ห้ามทำการมงคล ไม่เชื่ออย่าลบหลู่ หรือว่าจะฤกษ์สะดวกก็แล้วแต่ ตามอัธยาศัยไม่ผิดกฎหมาย แต่ว่าหลานชายหลานสาวคลอดมาเมื่อคืนลืมตาเบิ่งโลก เพิ่มประชากรให้กับครอบครัว เพิ่มประชากรให้กับประเทศ ว่าจั่งใดครับอาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ ดวงวาสนาของหลานชายบักคำน้อย ผู้ใดได้หลานชายยกมือขึ้น ผู้ใดได้หลานสาวยกมือไหว้ครับ ท้าวเฮืองท้าวหมอนเอามือลง ผู้ใหญ่วิชัยเอามือลงซะก่อน อย่าฟ้าวยก ยังบ่ได้หลานนำหมู่ สำหรับพี่น้องได้หลานชายคลอดมาเมื่อคืนอยู่โรงพยาบาลครับ ดวงวาสนาบักคำน้อย ถือว่าเกิดวันอาทิตย์ เกิดวันอาทิตย์ครับ ดวงวาสนาคนเกิดวันอาทิตย์มื้อนี้ หลานชายบักคำน้อยใหญ่ขึ้นมาจะมีความเจริญก้าวหน้าทางด้านสังคม มีมิตรสหายมาก หมู่หลายเพื่อนหลาย มีการศึกษาดี มีความรับผิดชอบสูง มีเสน่ห์ เจรจาเป็นเลิศ เฉลียวฉลาด มักเรียนหนังสือ ผู้หลักผู้ใหญ่ให้การช่วยเหลือ อนาคตแจ่มใส สร้างหลักปักฐานได้เร็ว หลานชายผู้นี้ใหญ่ขึ้นมาจะมั่งคั่ง สองคำนี้ก็มักแล้ว จะมั่งคั่งด้วยทรัพย์สินเงินทอง บ่อึดบ่อยาก บ่อึดอยู่อึดกิน เงินเต็มกระเป๋าโก้ปันยัง เอิ้นว่าเฒ่าแก่ครับ เฒ่าแก่น้อย นี่คือหลานชายครับ ดวงวาสนาเป็นจั่งซั้นเด้ สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาวครับ คนได้หลานสาวยกมือขึ้นครับ ใหญ่ขึ้นมาจักหน่อยเว้าเป็นก็ตา ตา ยาย ยาย ตาจ๋า ยายจ๋าแล้ว โอ้ย พี่น้องเอ้ย หลายคนคึดฮอดหลานครับ ปานเฒ่าแก่บอย ข้าวเปียกเส้น ปานเฒ่าแก่บอย ข้าวเปียกเส้น โอ้ย ข้อยคึดหลายเนาะ ว่าซั่นว่า คึดฮอดหลานเนาะ เดี๋ยวนี้เพิ่นว่า ตกมาปีนี้คึดฮอดหลานครับ อยากให้หลานมาเยี่ยมมายาม เอา เฒ่าแก่บอย ข้าวเปียกเส้น ศรีสมัยเฮา ก็บ่ว่ากันครับ เป็นเรื่องปกติสำหรับคนอายุหลาย บ่คือพ่อยาวเด้ แล่นนำก้นยาบๆ อยู่ซุมื้อนี่ โอ้ย สะดวกสบาย อยากหอมแก้มข้างใด หลานสาวผู้ใด หลานกลาง หลานน้อย หลานใหญ่ได้เบิด นี่คือความสุขบั้นปลายเพิ่นว่า หลานสาวครับ เอาละครับ สำหรับคนได้เพิ่งได้หลานสาวนำหมู่ ข้อยได้หลานสาวเลยเด้อ ดอกเตอร์สุนทร ทางบ้านหัวทรายว่า ดีใจนำครับ เอาละครับ หลานสาวใหญ่ขึ้นมาเป็นคนรูปร่างหน้าตาดี มักสวย มักงาม มีเสน่ห์ มีคนอุปถัมภ์ มักเรียนหนังสือ มักศิลปะการตกแต่ง นุ่มนวลเป็นตาฮัก มักการสมาคมหมู่หลายเพื่อนหลายครับ ติดต่อเจรจาทางการค้าดีปันยัง คู่ครองซอยเสริมเรื่องฐานะความเป็นอยู่ยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชาย เกิดมามื้อวันอาทิตย์ ตั้งแต่ 6 ทุ่ม 1 นาทีจนฮอดเดี๋ยวนี้ บ่ว่าอยู่โรงพยาบาลอยู่บ่อนใดก็ตามแต่ครับ ดวงวาสนาเป็นซั่นก็ลองติดตามผลงานอาจารย์พิญโญ เพิ่นได้ทำนายทายทักล่วงหน้าไว้ว่าจั่งซั้น เอามาเว้าสู่กันฟังครับ แต่ว่าที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแข็งๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข้อยที่เกิดวันอาทิตย์ครับ ผู้ใดเกิดวันอาทิตย์ วันคล้ายวันเกิดของหลายคน มื้อนี้ชมรมสมาคมคนเกิดวันอาทิตย์ อย่าลืมไปเอาเนื้อมาซุมมาแซวมากินแซ่บๆ ได้บรรยากาศ อย่าลืมไปเอาอยู่อูดเนื้อสดทางโค้งบ้านพันพร้าวก็แล้วกัน ท้าวเฮือง อ้าว ท้าวหมอน ร้องเพลงแฮปปี้เบิร์ธเดย์ให้ท้าวเฮืองจักหน่อย ท้าวเฮืองอย่าฟ้าวส่งเสียง เงียบๆ ยกกาแฟดอกเตอร์เจไปพร้อม ตั้งใจฟังจักหน่อย ดวงวาสนาคนเกิดวันอาทิตย์ แม่สินต้องให้กำลังใจท้าวเฮืองอยู่มื้อเนี่ย คนเกิดวันอาทิตย์มื้อนี้ ดวงวาสนาของคนเกิดวันอาทิตย์ เพศตรงข้าม เพศตรงข้ามที่ดีจะเข้ามาให้การสนับสนุนซอยเหลือ จะได้เฮ็ดงานที่ตรงกับความรู้ความสามารถ มีโอกาสได้เฮ็ดงานพิเศษ มีรายได้จากผลงานเก่าๆ อ้าว ท้าวเฮืองอย่าฟ้าวเว้า ตั้งใจฟังจักหน่อย ผู้นั้นยืนเว้าอยู่พุ้นน่ะ มีรายได้จากผลงานเก่าๆ มีการปรับปรุงบ้านเฮือนที่อยู่อาศัยดีขึ้น ควรรับฟังเหตุผลและคำแนะนำของคนอื่นบ้าง ก็จะเฮ็ดให้มีผลงานดีขึ้น ต้องเชื่อแม่สินจักหน่อยเด้อ ท้าวเฮืองอะ ฟังคำแนะนำของแม่สิน จะเฮ็ดให้มีผลงานดีขึ้น จะได้รับของฝากของขวัญ ญาติพี่น้องเดินทางมาหามาพ้อ มาขอความช่วยเหลือ มาขอความช่วยเหลือ มาขอหยังล่ะครับ คำว่ามาขอความช่วยเหลือก็ลองพิจารณาเบิ่ง คู่ครองคนฮักจะให้ความร่วมมือและช่วยเหลือในเรื่องการงานทุกอย่างไปยิ่งนักแล นั่นคือดวงวาสนาคนเกิดวันอาทิตย์ อาจารย์พิญโญบอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพง ด้วยความปรารถนาดีกับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย ทุกร้านขายยาทางฝั่งไทย ทุกร้านขายยาทางนครหลวงเวียงจันทน์มีขาย คันว่าเอ่ยว่าเวชภัณฑ์ยากาโน่ แค่นั้นฮู้จัก เป็นริดสีดวงทวาร แล่นเข้าร้านขายยาถามหา สามก๊กดาบ 500 แบบแคปซูลกินง่าย มากินต่อเนื่อง แล้วพี่น้องจะฮู้จักว่าดีส่ำใดครับ ก็ลองไปเอามากินเบิ่ง ผู้ใดเป็นริดสีดวงทวารยกมือไว้ ยกในใจเด้อพี่น้อง ยกในใจ เป็นน้อยเป็นหลาย เป็นเก่าเป็นใหม่ สามก๊กดาบ 500 แบบแคปซูลกินง่าย แวะร้านขายยาด่วน ไปเอามากินครับ แต่ว่ามื้อนี้คลินิกนายแพทย์จามิกร คุณหมอดอน ใจดี เปิดอยู่คลินิกหม่องใหม่เด้อ หม่องใหม่ เริ่มเปิดอย่างเป็นทางการมื้อนี้ครับ ทั้งเช้าทั้งแลง เปิดอย่างเป็นทางการทั้งเช้าทั้งแลงมื้อนี้ หม่องใหม่ครับ แต่ว่าเปิดเอาฤกษ์เอาชัยมาตั้งแต่มื้อวานนี้ แต่ว่ามื้อนี้เปิดแล้ว 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง คลินิกนายแพทย์จามิกร คุณหมอดอน ใจดี อยู่ตรงข้ามบิ๊กซี สีเชียงใหม่ครับ ตึกสองชั้นขนาดใหญ่อลังการกว่าเก่า ลองไปเบิ่ง ผ่านไปอย่าลืมเบิ่ง ลืมแวะเบิ่ง นี่คลินิกนายแพทย์จามิกรครับ พี่น้องจะได้เหลียวเห็นนำกัน กับรายการเอิ้นให้ลุกปลุกให้ตื่น เอามาฝาก แต่ว่ายาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ อยู่ไสครับ ร้านขายยาใสสะอาด ตลาดแลงหนองหลวง ศูนย์ใหญ่ของยาสีฟันหมอจุฬาอยู่หั่น วันนี้ในอดีตกับน้ำปลาแดกแซ่บนัวครัวอิ่มพุงครับ มื้อนี้ในอดีตกับน้ำปลาแดกแซ่บนัวครัวอิ่มพุง ลูกหลานเกิดใหม่ยะรุ่นอาจจะบ่ฮู้จัก เกิดบ่ทันครับ เกิดบ่ทัน เกิดทันอยู่แต่ว่าอาจจะเป็นเด็กน้อย ยังบ่ฮู้เรื่อง พ่อแม่เว้าสู่ฟังจักหน่อย สมัยนั้นครับ เมื่อวันที่ 5 วันที่ 5 เดือนกรกฎาคม ปีพุทธศักราช 2544 ตรงกับคริสต์ศักราช 2001 ห้วย มื้อนั้นเฮ็ดหยังอยู่ไสน้อ มื้อนั้นเนาะ โอ้ จำบ่ได้ ลืมแล้ว คนจำได้ดีคือหนุ่มน้อยกระดานดำ ศอก จักรพันธ์ค้าข้าว ลาวจำได้ดีปานหยัง จำได้ดีครับ ร้านจักรพันธ์ค้าข้าว หนุ่มน้อยกระดานดำ ศอก ครอบครัวคนใจบุญครับ ไม้กวาดทุกไม้ อยู่ดอนป่าเปื่อย เป็นของร้านจักรพันธ์ค้าข้าว เพิ่นได้บริจาคมาให้บุญดอนป่าเปื่อยด้วยดีเสมอมา อันใดดีได้งาม กวาดข้าว ร้านจักรพันธ์ค้าข้าว กวาดลูกค้า นี่ อันใดดีงามกวาดเข้าไป อันใดบ่ดีกวาดลงแม่น้ำโขง ไหลไปกับแม่น้ำโขงครับ โรคภัยไข้เจ็บต่างๆ อายุหมั้นขวัญยืนเด้อ ครอบครัวร้านจักรพันธ์ค้าข้าวขายดิบขายดีตลอดไปครับ เพิ่นบริจาคไม้กวาด นี่ฮู้จักดี หนุ่มน้อยกระดานดำ ศอกอะ คันเว้าปุ๊บฮู้จักปั๊บโลด หรือว่าพุทธชัยใจชื่นก็ฮู้จัก จำได้ดีปานหยังละ สมัยนั้นแสดงว่าอยู่ดอนกอเด้นี่ 2544 แม่นหรือบ่แม่น แท้เฮาเจ้าข่อยปรับตัวเกือบนำบ่ทันครับ ปรับตัวเกือบนำบ่ทัน สมัยก่อนเว้าเรื่องโทรศัพท์ เว้าเรื่องโทรศัพท์ ผู้ใหญ่วิชัยบ้านโคกนาแวงจำได้บ่ ผู้ใหญ่ใสจำได้บ่นี่ เว้าเรื่องโทรศัพท์ สมัยก่อนนี่ครับ เอิ้นว่าโทรศัพท์ตั้งแต่ก่อนตัวเลขบ่เป็นจั่งซี้เด้ ลูกหลานน่ะ ตั้งแต่ก่อนบ่มีดอกคำว่า 0816016232 บ่มีครับ บ่มี ตั้งแต่ก่อนตัวใดตัวนั้นโลด เบอร์โทรศัพท์เบอร์ใดของผู้ใหญ่ใส นี่ ของลูกขลาเบอร์ใดก็ 6016232 โลดครับ หรือว่า 01 เนี่ย 016016232 บ่มี 8 อยู่กลางเด้ เพราะฉะนั้นครับ เหตุการณ์นี้เกิดขึ้นย้อนหยัง ย้อนย้านโทรศัพท์อั้น ย้านโทรศัพท์เบิด ย้านบ่พอกันใช้ เพราะว่าคนไทยใช้โทรศัพท์หลาย องค์การโทรศัพท์แห่งประเทศไทยครับ ได้เปลี่ยนรูปแบบของหมายเลขโทรศัพท์ โดยการโทรในแต่ละเทื่อจะต้องกดหมายเลขพื้นที่นำหน้า จั่งทางสีเชียงใหม่จั่งซี้ก็ 042 451 042451 ทางท่าบ่อก็ 042431 ก็ประมาณนี้ เพราะฉะนั้นการโทรในแต่ละเทื่อจะต้องกดหมายเลขพื้นที่นำหน้า แม่นหรือบ่แม่น และก็เปลี่ยนจำนวนหลักบาดเนี่ย ย้านโทรศัพท์ตัน โทรศัพท์อั้น โทรศัพท์เบิดก่อน เต็มก่อน เต็มพิกัด เปลี่ยนจำนวนหลักของหมายเลขโทรศัพท์จาก 6 หลักเป็น 7 หลัก จาก 7 หลักเป็น 9 หลัก ต่อไปสิบ่ 10 หลักบ่พี่น้อง 12 หลักบ่ เพราะว่าคนมันหลายขึ้น ใช้โทรศัพท์หลาย ย้านโทรศัพท์เบิดครับ เบิดหมายเลขตันก่อนน่ะนะ มันอั้น มันอั้น คือจั่งเลขอั้นนี่ล่ะ ประมาณนั้น เพราะฉะนั้นต้องเพิ่มหลักเข้าไป 081 061 0630 นั่น 0 นี่ หลายคนว่า 080 จั่งซี้ก็มีครับ 060 จั่งซี้ก็มี เพราะว่าต้องแก้ไขปัญหาบ่ให้อั้น หมายเลขคือกันอยู่ แต่ว่าตัวเลขนำหน้าบ่คือกัน เพื่อแก้ปัญหาบ่ให้เบิดโทรศัพท์ บ่ให้อั้น บ่ให้ตัน แม่นบ่ ผอ.ยาว หรือว่าจั่งใด คนชำนาญการด้านโทรศัพท์ เว้าสู่หมู่ฟังได้ตลอด หรือว่าดอกเตอร์สุนทรว่าจั่งใด ผู้ใหญ่ชัยว่าจั่งใด นี่คือมื้อนั้น มื้อเปลี่ยนหมายเลขโทรศัพท์ ลูกหลานเกิดใหม่รุ่นอาจจะบ่รู้จักครับ อาจจะบ่ฮู้ จำบ่ได้ วันที่ 5 กรกฎาคม ปี 2544 เป็นต้นมา เพิ่มเลขหลักโทรศัพท์เป็นเก้าหลัก 081 601 6232 ครับ เก้าหลักหรือบ่เก้าหลัก ลองนับเบิ่งดูพี่น้องเอ้ย เก้าหรือบ่เก้า หรือว่าของโทรศัพท์แห่งประเทศไทย เพิ่นว่าจั่งใด 042 431 050 อะหยังประมาณนี้ ประมาณนี้ครับ 042 431 050 042 451 055 หยังก็ว่าไป 155 เก้าหลักหรือว่าจักหลัก ลองนับเบิ่งกันแล้วกัน นี่มีการเปลี่ยนแปลงในปีนั้น มื้อนั้นครับ 5 กรกฎาคม 2544 วันนั้นในอดีต แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามา 081 601 6232 081 601 6232 ขอบบุญขอบคุณทุกหมู่บ้านทุกหอจ่ายข่าว ฟังสบายๆ กับรายการเอิ้นให้ลุกปลุกให้ตื่นครับ ทุกหมู่บ้านทุกตำบล ทุกตรอกซอกฮอม ทุกเมืองทุกแขวง พี่น้องฟังอยู่ต่างอำเภอต่างจังหวัด ไลฟ์สดเฟซบุ๊กทางออนไลน์พร้อม ขอบบุญขอบคุณ ลืมบ่ได้ เวชภัณฑ์ยากาโน ปอกสอบจี้จำกัด ยาสีฟันหมอจุฬา กาแฟ ดอกเตอร์เจครับ คลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ตั้งอยู่หม่องใหม่แล้ว ตรงข้ามบิ๊กซีเด้อพี่น้อง บิ๊กซีศรีเชียงใหม่ นั่นแหละครับ คลินิกนายแพทย์จามิกรตั้งอยู่หั่น พี่น้องบ่ต้องไปหม่องเก่าครับ ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐเช้ามื้อนี้ครับ เกี่ยวกับยาเสพติด ส่งข้ามประเทศไปออสเตรเลียครับ เป็นข่าวใหญ่ ตำรวจ ปปส. กำลังตามล่านำจับกันจ้าละวันครับ บ่ได้อยู่บ่ได้เซาครับ ก็เลยเป็นข่าวใหญ่ขึ้นหน้าหนึ่ง เมื่อวานจับได้แล้ว คนเอานี่มาส่ง เอาสินค้ามาส่ง จับได้เรียบร้อยครับ ข่าวใหญ่ขึ้นหน้าหนึ่งไทยรัฐเทเลอร์ว่าจั่งซี้ กบกระแสการสอบท้องถิ่น ข่าวสอบท้องถิ่นไปเป็นกรอบรองครับ ข่าวใหญ่เกี่ยวกับยาเสพติด กับแอร์สาวครับ ขอโทษแอร์สาวมีนาครับ ขึ้นข่าวหนึ่ง หน้าหนึ่งไทยรัฐเทเลอร์ ขอโทษแอร์สาวมีนา ผงขาว ผ้าลายช้าง มัดอุทัยครับ เป็นข่าวใหญ่ กรอบรองกรอบย่อย เกี่ยวกับท้องถิ่น สอบท้องถิ่นครับ การสอบท้องถิ่น สถ. นี่ สั่งรื้อคะแนนครับ สั่งรื้อคะแนน 15,520 ข้าราชการใหม่ บรรจุไปแล้วเด้อครับนี่ บรรจุไปแล้ว 15,520 คน บาดนี้ทางท้องถิ่นครับ กรมการปกครองส่วนท้องถิ่น สั่งรื้อคะแนนใหม่ สำหรับข้าราชการที่บรรจุไปแล้ว โอ้ย พี่น้องเอ้ย มันสิเสียศูนย์แท้เนาะ เบิดแนวสิเว้า เบิดแนวสิว่าเนาะ บาดนี้จักหยังเป็นหยังครับ ลุยตรวจร่วม ลุยตรวจร่วมครับ อ๋อ ลุยตรวจด่วนใน 3 มื้อ พ้อไฟล์ถูกแก้ 115 เทื่อ ไฟล์ครับ ไฟล์คอมพิวเตอร์ถูกแก้ 115 เทื่อ ผู้ใดผิด ผู้ใดผิดปกติ สอยเบิด จาก 15,520 ข้าราชการใหม่ที่บรรจุอยู่แล้วครับ ผู้ใดผิด ผู้ใดบ่ตรงกับข้อสอบเจ้าของ สอยเบิด นี่คือข่าวขึ้นหน้าหนึ่งไทยรัฐว่าจั่งซั่น ใจตุ้มๆ ต่อมๆ ครับ เอ้า ใจเย็นครับ จอยๆ ใจเย็นจักหน่อย นี่คือข่าวจากหน้าหนึ่งไทยรัฐว่าจั่งซั่น จ่อถกกฎหมายนิรโทษกรรมครับ จ่อถกกฎหมายนิรโทษกรรม เกี่ยวกับนิรโทษกรรม มีคดีหยังแหน่ เป็นจั่งใด ต้องติดตามตอนต่อไปครับ ทีมชาติอังกฤษลุ้นซี้ชะตาดวลจังโก้ แบบไผดีไผอยู่ครับ ทีมชาติอังกฤษฟุตบอลโลก ดวลจังโก้ แบบไผดีไผอยู่ ผู้ใดจะเข้าแปดทีมสุดท้าย ติดตามตอนต่อไป แฟนคลับของสิงโต แฟนคลับของจังโก้ครับ ทีมจังโก้ ทีมสิงโต เว้าแค่นี้พี่น้องฮู้จัก นอกจากนั้นจับแก๊งปลัดซอยโรฮิงญาครับ จับแก๊งปลัดซอยโรฮิงญา อันนี้ก็ได้เบิดอนาคตเนาะนี่เนาะ เบิดแนวโซ่ เบิดแนวซัว เอาละครับ จากไทยรัฐ ด่วนไทยรัฐ จากหน้าหนึ่งไทยรัฐไปด่วนไทยรัฐเข้ามา เช้ามื้อนี้ว่าจั่งใด ทุกทิศทั่วไทย ทุกทิศทั่วไทยของไทยรัฐว่าจั่งซี้ครับ ด่วนกันเข้ามา แต่ละกรอบแต่ละข่าว กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊กดาบ 500 แบบแคปซูลกินง่าย พายุไม้สัก เนี่ย ฝนกำลังตกรินอยู่นี่ครับ ฝนกำลังตกครึมๆ อยู่นี่ บางจุดก็ตก บางจุดบ่ตก บ้านเฮา เป็นพายุไม้สัก ทวีกำลังแฮงขึ้น เป็นพายุโซนร้อน กำลังแฮง เช็คจังหวัด ฝนตกหนักถึงหนักมากครับ ติดตามตอนต่อไปครับ นี่คือทุกทิศทั่วไทย พายุไม้สัก เฮ็ดฝนตกหนัก น้ำท่วมสี่จังหวัด แม้นจะคลี่คลายแล้ว แต่ก็ยังต้องเฝ้าระมัดระวังครับ น้ำท่วมเลยพี่น้อง น้ำท่วมหลายจุดหลายหม่องแล้ว นอกจากนั้นคอหวยแห่ส่องเลขเด็ด พิธียกช่อฟ้าพระอุโบสถ ทำบุญอายุวัฒนมงคล 74 ปี โอ้ อันนี้ก็เป็นข่าวคือกันเนาะ มื้อนี้เพิ่งวันที่ 5 คอหวยเริ่มนั่นแล้ว จนกรมอุตุเตือนฉบับ 7 อิทธิพลพายุไม้สัก เฮ็ดประเทศไทยมีฝนตกหนักถึงหนักมาก บางพื้นที่ครับ นี่คือไม้สัก ไม้สัก คดีชายหญิงตายอยู่ในรถเก๋ง คดีชายหญิงตายปริศนาอยู่ในรถเก๋ง ค้นพ้อถุงยางใช้แล้วสองซองครับ ยาแก้ไอ ยารักษาเส้นประสาทอักเสบพร้อมอีกต่างหาก เป็นข่าว ปิดพื้นที่ตรวจสอบโดรนพลีชีพ ตกอยู่ในไฮ่ข้าวโพดของพี่น้องแถวอำเภอพบพระ จังหวัดตาก ห่างชายแดนไทยประมาณ 200 เมตร โธ่ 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 โดรนพลีชีพครับ หลายอย่างเลยแนวนี้คือทุกทิศทั่วไทย เอาละครับ ได้เวลาไปต่างประเทศไปยามถ้ำจักหน่อย จากไทยรัฐครับ ต่างประเทศไปยามถ้ำ ว่าจั่งใดเช้ามื้อนี้ครับ นี่คือต่างประเทศ เอามาเว้าสู่พี่น้องฟังครับ ฮิซบอลเลาะห์ ฮามาสส่งผู้แทนร่วมพิธีศพอายาตอลเลาะห์ อาลี คาเมเนอีครับ นี่เป็นข่าวต่างประเทศไปยามถ้ำ นอกจากนั้นครับ อีกหลายกรอบหลายข่าว โป๊ปรำลึกวันชาติสหรัฐ ไว้อาลัยให้ผู้อพยพที่เสียชีวิตระหว่างหาเสรีภาพ เป็นข่าว นอกจากนั้นกองทัพจีนแต่งตั้งสองพลเอกใหม่ กองทัพจีน กองทัพประเทศจีนครับ แต่งตั้งสองพลเอกใหม่ หลังปราบคอร์รัปชัน หลังปราบคอร์รัปชัน เฮ็ดทหารระดับสูงลดลงครับ เป็นข่าว นอกจากนั้นวอชิงตัน ดี.ซี. อเมริกายกเลิกพาเหรดวันชาติ เหตุอุณหภูมิพุ่งจ่อ 40 องศา ฮ้อนครับ ฮ้อนคัก เว้าเรื่องฮ้อน ท่านเจ้าหน้าที่ตำรวจไปเตะบอล พี่น้องเอ้ย ไปเตะบอล ไปล้มไปแล้ง ให้ว่านอนหงายเจือเบิบอยู่สนามบอล ต้องเสียชีวิตครับ นี่คือสโตรก ไปเตะบอลครับ ระดับตำแหน่ง สวป. เป็นวันธรรมดา ตำแหน่ง สวป. เขาไปเตะบอล บาดนี้เป็นลมเป็นแล้ง เป็นสโตรก โอ้ย นวดจั่งใดก็บ่คืนครับ นวดจั่งใดก็บ่คืน เสียชีวิต เห็นบ่ เตะบอลกลางอากาศฮ้อนๆ อันตรายคัก เพราะฉะนั้นยกเลิกพาเหรดวันชาติทางอเมริกา เหตุอุณหภูมิพุ่งจ่อ 40 องศา ย้านเป็นสโตรกครับ เป็นข่าว ยูเครนโจมตีคลังน้ำมันขนาดใหญ่ในเซนต์ปีเตอร์สเบิร์ก เฮ็ดไฟลุกท่วม โอ้โห เป็นตาย้านคัก ดำทะมึนครับ นี่คือข่าวๆ ต่างๆ ต่างประเทศเช้ามื้อนี้ กับบริการเอิ้นให้ลุกปลุกตื่นจากไทยรัฐ จากไทยรัฐยกย้ายๆ ไปต่อ ไปทางหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ครับ ว่าจั่งใดแน่ หน้าหนึ่งเดลินิวส์เช้ามื้อนี้ ล่าลินลินครับ เจ้าหน้าที่ตำรวจล่าลินลินค้ายาข้ามชาติ บงการฮูดน้ำเงิน แพ็คเฮโรอีนส่งแอร์สาว หิ้วค้นห้องพัก หิ้วค้นห้องพัก เจอเศษผงขาว ติดเกลื่อนกระเป๋าผ้าลายช้างครับ นอกจากนั้นกรอบสองของเดลินิวส์เช้ามื้อนี้ ปิติพระราชทานน้ำหลวงเพลิงศพพระธุดงค์มรณภาพ สังเวยเด็กพิเศษ 11 ขวบ 11 ปีครับ กำลังทำการสอบสวนครับ นอกจากนั้น สว สมาชิกวุฒิสภาเตือนอย่าดีใจ สาธารณสุขไทยที่ 8 ของโลก ของจริงอันดับร่วง อันดับร่วงจาก 83 จาก 110 ประเทศครับ ร่วงลงอันดับ 83 จากทั้งเบิด 110 ประเทศ ชัดต้อง กล้ายอมรับ ต้องกล้ายอมรับของจริงครับ ประมาณนั้น เป็นข่าว สว. ว่า ยิ่งสอบยิ่งชัดเจนครับ ยิ่งสอบยิ่งชัดเจน โกงสอบข้าราชการท้องถิ่น นี่ แฉพิรุธ แก้กระดาษ รื้อใหม่เบิด บรรจุ 15,000 บรรจุ 15,000 โอ้โห 1.5 หมื่น บรรจุ 1.5 หมื่นครับ 15,000 คนพี่น้อง เป็นข่าว พิษพายุไม้สัก ฝนถล่ม 55 จังหวัด เหนือ อีสาน กลาง ใต้ อ่วม น้ำท่วมหนัก นี่คือข่าวจากหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ บอลโลกมันระทึกใจ สิงโตบ่ย้านเม็กซิโกครับ อ้าว ติดตามครับ แฟนสิงโตคำรามอังกฤษบ่ย้านเม็กซิโก จังโก้ จังโก้ ทีมจังโก้ หรือว่าเม็กซิโกนั่นแหละครับ ติดตามตอนต่อไป แต่ว่าที่แน่ ฝรั่งเศสไปนอนท่าแล้ว โมร็อกโกไปนอนท่ารอบแปดทีมสุดท้ายแล้ว สองทีมมื้อเช้าชนะอย่างสะใจครับ ประมาณนั้น สว. เตือนอย่าดีใจ สาธารณสุขไทยที่แปดของโลก เป็นข่าวกรอบรองกรอบย่อย นอกจากนั้นง้างปาก ง้างปากบอกว่าขนผงขาวทรงแอร์ หนุ่มฮู้ดน้ำเงิน รับเฮ็ดเอง ป้องคนบงการ หิ้วสองผัวเมียฝากขัง ค้านประกันญี่ปุ่นสั่งเข้มผู้โดยสารจากประเทศไทยครับ เดือดร้อนไปเบิดพี่น้องเอ้ย ญี่ปุ่นสั่งเข้มผู้โดยสารจากประเทศไทย นอกจากนั้นครับ นอกจากนั้นกรรมาธิการส่งพระนครคีรี กรรมาธิการครับ กรรมาธิการ คณะกรรมาธิการส่งพระนครคีรีขึ้นทะเบียนมรดกโลก ประชาธิปัตย์โวยบิดเบือนคำเว้า ตัดบำนาญ ประชาธิปัตย์โวยครับ บิดเบือนคำเว้า ตัดบำนาญ บำนาญข้าราชการ ห่วย มาสั่งว่าซะเนาะบัดนี้เนาะ นอกจากนั้นครับ ทลายแก๊งปลัดอำเภอขนอม สวมบัตรโรฮิงญา เฮ็ด 3 ปีโกย 15 ล้าน สั่งให้ออกจากราชการ ฟันวินัยร้ายแรงซ้ำ ฤทธิ์พายุไม้สัก ฝนถล่ม 55 จังหวัด เหนือ อีสาน กลาง ใต้ น้ำป่าซัดท่วม ลุ้นทวีแฮงโซนฮ้อนครับ โอ้โห นี่คือข่าวต่างๆ เอามาเว้าสู่กันฟังครับ แล้วก็โมร็อกโกสอนเชิงแคนาดา เมื่อเช้านี้ฉลุยแปดทีมสุดท้ายบอลโลก ล่าสุดเข้ามาว่าจั่งซั้น อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดีเอาไปถิ่มลงแม่น้ำโขง เอาความขมขื่นไปทิ้งแม่โขง ไม่ต้องคิดมากลากผมเน่า ลูกเคยลาบอก กลับมาพ้อกันกับอาหารสมองยามมื้อเช้า กับรายการเอิ้นให้ลุก ปลุกเตือนวันหยุดวันอาทิตย์ ฟังสบายๆ ยกที่สองกับกาโน่ กลับมาพ้อกันครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ อยู่นะคะ อยู่นะคะ รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยา กาโน่ ฟ็อกซ์ ซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ตำไทยตำลาวหายห่วง แซ่บแซ่บนัวนัว มีไว้ในครัวของพี่น้องแล้วบ่ น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง แซ่บนัวครัวอิ่มพุง น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง มีสองสูตร น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรแซ่บคูณสอง ฝ่าสีส้ม ใส่ตำบักหุ่ง ตำมั่ว ตำซั่ว ตำถาด ตำสารพัดตำ แซ่บหลาย แซ่บหลาย น้ำปลาร้าแซ่บนัวครัวอิ่มพุง สูตรรสมือแม่ ฝ่าสีเหลือง ใส่ลาบก้อยซอยแซ่ เอ้อ ออมแกง ได้รสเด็ดแซ่บแซ่บเด้อเจ้า กลิ่นหอมแซ่บนัวแท้ว่า มื้อนี้พ่อค้าแม่ขายต้องการเป็นตัวแทนจำหน่าย น้ำปลาร้าปรุงรสแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร สนใจติดต่อ หนองคาย ศรีเชียงใหม่ 093 354 8067 098 345 8221 นครหลวงเวียงจันทน์ อยู่ฮ้านซี้นดาดอิ่มพุง ต่อหน้าฮ้านอาหารต้นตาล บ้านสีสมซื่น ถนนเก้าเลี้ยว เมืองศรีโคตร โทรศัพท์ 552 02820 552 02820 แล้วจะได้น้ำปลาร้าแซ่บนัวครัวอิ่มพุง น้ำปลาร้าแซ่บนัวครัวอิ่มพุง ทั้งสองสูตร นัวโหน่ง ถืกใจ นัวได้ แซ่บได้ ถืกใจแท้ๆ เด้อเจ้า สาฮอดเมืองนอกเมืองนา ฝรั่งมังค่าเขาย่องอร่อยดี จำกันบ่ได้กา เจ้าเก่าเจ้าเดิม ร้านเต่าทอง 24 น. จำหน่ายเครื่องดื่มเมืองทบ จากวันนั้นมาเป็นวันนี้ สบายสบาย ร้านเต่าทอง 24 ร้านเต่าทอง 24 ศูนย์บริการแอร์บ้านทุกยี่ห้อทุกขนาด พร้อมติดตั้ง ราคาถูกเลือกได้ แอร์เก่าแลกแอร์ใหม่ได้ราคาดี เต่าทอง 24 เจ้าเก่า ยังบริการน้ำยาแอร์ น้ำยาล้างแอร์ อุปกรณ์ไฟฟ้า อุปกรณ์ประปา มีครบจบทีเดียว เต่าทอง 24 อยู่ตึกสีเหลือง ซ้ายและขวามือ คือเต่าทอง 24 ทางเข้าเมืองทบ ห่างแยกไฟแดงน้ำโมง 300 เมตรเท่านั้น หรือว่าติดต่อเจ๊เต่า 097 363 9399 097 363 9399 088 373 6899 088 373 6899 โดยเจ๊เต่า 24 น. เจ้าเก่าเจ้าเดิม ขายเครื่องดื่มพร้อม เต็มที่เต็มใจ อยากติดตั้งแอร์บ้านมื้อนี้ ได้ของแถมต้องไปร้านเต่าทอง 24 โดยเจ๊เต่า เมืองทบ เปิดบริการทุกวัน ลูกแอว ลูกไห้เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร ตั้งอยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 นั่นล่ะครับ ลูกหลานไข้ไห้แอว เป็นหวัดเป็นไอ เป็นไข้เป็นหนาว ตัวฮ้อนคิงฮ้อน อย่าลืมครับ ไปใช้บริการคลินิกนายแพทย์จามิกร อยู่ฝั่งตรงข้ามมินิบิ๊กซี ศรีเชียงใหม่ครับ มื้อนี้วันหยุด วันอาทิตย์เปิด 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง โทรศัพท์จองคิวได้ครับ 083 676 9581 083 676 9581 หลวงพี่หลวงพ่อท่านพระครูเจ้าอาวาสวัด ทุกวัด พ่อแม่ครูบาอาจารย์ อย่าลืมครับ ไปใช้บริการคลินิกนายแพทย์จามิกรได้ 8 ค่ำ 15 ค่ำ รักษาฟรี อยู่คลินิกนายแพทย์จามิกรครับ ปรึกษาก่อนก็ได้ สอบถามก่อนก็ได้ เบอร์เก่าเบอร์เดิม ตั้งอยู่หม่องใหม่ แต่ว่าก็ใช้เบอร์เก่าคือเก่า เบอร์ติดต่อประสานงานกับคุณหมอดอดใจดี จองคิว 083 676 9581 มื้อนี้พี่น้องไปใช้บริการบ่ว่าเช้าบ่ว่าแลงครับ อยู่หม่องใหม่เด้อ คลินิกนายแพทย์จามิกรตั้งอยู่หม่องใหม่แล้วครับ อยู่หน้าบิ๊กซี สีเชียงใหม่ ฝั่งตรงข้าม ตึกสองชั้นขนาดใหญ่อลังการ พี่น้องไปเบิ่ง ขับรถขับลาผ่านไปก็เหลียวเบิ่งจักหน่อยครับ นี่ละคลินิกใกล้บ้าน นายแพทย์ระดับปริญญาตรวจรักษาโรคทั่วไป นายแพทย์จามิกร ใจดี ตำแหน่งปัจจุบันผู้อำนวยการโรงพยาบาลศรีเชียงใหม่ครับ ได้ยินแล้วก็บอกต่อ เปิดอยู่หม่องใหม่ ตรงข้ามบิ๊กซี ศรีเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไปครับ ได้ยินแล้วก็บอกต่อ ถ้ามีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี หรือว่าทุกประเด็นทุกปัญหา พี่น้องอยากเว้าอยากว่า 081 601 6232 ครับ 081 601 6232 สำหรับเบอร์โทรศัพท์อูดเนื้อสด พี่น้องอยากได้เบอร์โทรอูดเนื้อสด เพื่อสั่งเนื้อไปงานดองงานแต่งงานบุญงานบวช หรือว่างานซุมแซวฉลองตำแหน่งมื้อนี้ โทรเบอร์นี้กับอูดเนื้อสด เสี่ยอูดใจเกินล้าน พร้อมต้อนรับพี่น้องทุกหมายเลขโทรศัพท์ เบอร์นี้ครับ อูดเนื้อสด 095 329 5764 แม้นฝนจะตกฟ้าจะฮ้อง อูดเนื้อสด รับเบิด บ่เคยมอดโทรศัพท์ 095 329 5764 ครับ 095 329 5764 ได้ยินแล้วก็บอกต่อ สำหรับต้องการน้ำปลาแดกแซ่บนัว ครัวอีพุง ไปใส่ลาบใส่ก้อย เช้ามื้อนี้โทรหาพี่น้องศรีเชียงใหม่ โทรเบอร์นี้ครับ พี่น้องบ้านดอนกอโทรหายายน้อยก็ได้ หรือว่าทางศรีเชียงใหม่บ้านเฮาโทรเบอร์นี้ ศรีเชียงใหม่ ทบ สังคมโพธิ์ตาก 098 345 8221 พ่อค้าแม่ขายกำลังนำหาน้ำปลาแดกแซ่บนัว ครัวอีพุงครับ 098 345 8221 ทางอำเภอเมืองหนองคาย หาดคำ วัดธาตุ แถวตลาดชัยพร จนฮอดวัดหลวงพ่อบาทเดียว แถวริมโขง หรือว่าพระธาตุบังพวน โทรได้ครับ 093 354 8067 093 354 8067 พี่น้องเวียงจันทน์ สำนักงานใหญ่ ผู้จัดการใหญ่เพิ่นอยู่ฮ้านซี้นดาดอิ่มพุงครับ ไปกินซี้นดาดยามใด ฮ้านซี้นดาดอิ่มพุง ตำบักหุ่งฟรีโลด ต่อหน้าฮ้านอาหารต้นตาลนั่นละ บ้านสีส้มซื่นเก้าเลี้ยว เมืองศรีโคตร โทรเบอร์นี้ พ่อค้าแม่ขายร้านตำบักหุ่ง ร้านขายลาบขายก้อย ซอยจุ๊ซอยหยังกะอย่าครับ นี่โทรเบอร์นี้ 552 02820 552 02820 เพิ่นจะส่งฮอดเฮือนฮอดบ้าน ฮอดสำนักงาน ฮอดร้านค้าร้านขายทุกเมืองทุกแขวงทางเวียงจันทน์ อยากติดตั้งแอร์บ้านโทรหาเจ๊เต่าครับ ได้ของแถมพร้อม ได้ราคาถูกพร้อม ยี่ห้อใดกะอย่า อยากติดตั้งแอร์บ้าน แอร์สำนักงานราชการส่วนท้องถิ่นทุกหม่องทุกบ่อน อบต. เทศบาล วัดวารามต่างๆ ต้องการติดตั้งแอร์บ้าน ใส่เฮือนใส่บ้าน ใส่วัด ใส่สำนักงานครับ ได้ราคาถูก ได้ของแถม โทรหาเจ๊เต่า ทีมงานมืออาชีพพร้อมต้อนรับพี่น้องทุกสาย ทุกหมู่บ้าน 097 363 9399 088 373 6899 ฟังนำบ่ทัน ขอมาหลังไมค์ได้ครับ โทรมาทาง 081 601 6232 อยากได้นาโนบลู อ้ายของนาโนพัท ยาทาหน้ายาง สูตรเข้มข้น ทาได้จำนวนมาก อายุต้นยางตั้งแต่ 10 ปีไปจนฮอด 30 ปีพุ้นนะ หน้ายางแข็ง หน้ายางตาย เพราะว่ากรีดมาโดน น้ำยางพันบ่ไหล อย่าลืมไปเอานาโนบลู นาโนบลู ทาได้จำนวนมาก กำลังแถมเสื้อนาโนบลู ตัวสวย ตัวโก้ ตัวงามครับ ซื้อ 1 ขวด แถมเสื้อนาโนบลู 1 โต ซื้อ 10 ขวด แถม 10 โตครับ ไปเอาอยู่ไส ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ ร้านดาวแดงการเกษตร บ้านป่าสักเหนือ ทางมาทางดอนป่าเปื่อย บ้านหม้อ มื้อนี้วันหยุดวันอาทิตย์ครับ หลายคนผ่านไปผ่านมาก็แวะดอนป่าเปื่อย นี่ มาเที่ยวดอนป่าเปื่อยครับ เมื่อวานพี่น้องก็มาเที่ยว หลายผู้หลายคนคือกัน ทางดอนป่าเปื่อย ขนาดฟ้าลมฝนตกพี่น้องก็ยังมาครับ มาแวะศาลตายาย มาขอโชคขอลาภ มาขอพรอะไรก็ว่ากันไป ตามกำลังศรัทธาครับ ทางดอนป่าเปื่อย เพราะฉะนั้น พี่น้องทางศรีเชียงใหม่บ้านเฮาก็มาร้านดาวแดงการเกษตรครับ ร้านดาวแดงการเกษตร ทางมาทางดอนป่าเปื่อย นี่ก็ตัวแทนจำหน่ายนาโนบู ซื้อนาโนบูแถมเสื้อหนึ่งตัว ซื้อหลายแถมหลาย อำเภอสังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ เป็นตัวแทนจำหน่ายนาโนบู อ้ายของนาโนพัท ใช้ดีแล้วต้องบอกต่อ สำหรับพี่น้องคนสวนยางขนานแท้ครับ ผู้ใดก็คึดฮอดคึดหานาโนบู ซื้อนาโนบูหนึ่งขวด แถมเสื้อหนึ่งโต ซื้อ 10 ขวด แถมเสื้อ 10 โต ซื้อ 20 ขวดก็แถมเสื้อ 20 โตครับ นี่ช่วงพิเศษของนาโนบู อ้ายของนาโนพัท ผู้จัดการใหญ่ต้องขอบคุณพี่น้องหลายๆ คนสวนยาง ใช้นาโนบูครับ ใช้นาโนบู อ้ายของนาโนพัท สูตรเข้มข้น ได้หลายพร้อม ทาต้นยางได้จำนวนมาก ถืกใจคนกรีดยาง เป็นหยังหน้ายางนิ่มกรีดง่าย หน้ายางบ่ตาย บ่ตายนึ่งครับ ถ้าพี่น้องมีข่าวด่วนกดมา 0816016232 ขับรถขับราเดินทางไปไส ต้องอย่าลืมครับ หมวก มอเตอร์ไซค์ต้องใส่หมวกกันน็อกจักหน่อย ใส่เสื้อกันฝนครับ เสื้อกันฝนไปพร้อม ย้านเปียก รถใหญ่เห็นใจรถน้อยครับ ถนนเปียกถนนชื้นอันตราย ย้านเกิดอุบัติเหตุเพศภัย จากเหตุต่างๆ ครับ เอามาเว้าสู่กันฟัง หนองคายบ้านเฮามื้อวานก็ยังบ่มีหยังครับ บ่มีหยังพี่น้อง ทางหนองคายบ้านเฮายังสบายๆ บ่มีข่าวใหญ่ บ่มีหน้าหนึ่งของหนองคายครับ ไปสำรวจตรวจสอบอุทาหรณ์สอนใจ เกี่ยวกับยาเสพติดส่งไปทางต่างประเทศ มันคือหลาย กัญชาก็มีพี่น้องเอ้ย กัญชาก็ส่งไป มีแต่บอกว่าจากไทยแลนด์ จากไทยแลนด์ ไปหลายๆ ประเทศ มาจากไสกัญชา มาจากไทยแลนด์เพิ่นว่า โอ้ย เสียชื่อ เปิดคำรับสารภาพ ชายฮู้ดน้ำเงินลั่น ขอโทษแอร์สาวนะครับ ขอโทษแอร์นำแหน่ ขอโทษแอร์สาวแหน่ เผยผลตรวจผ่าลายช้าง พ้อผงเฮโรอีน ชายฮู้ดน้ำเงินเอา นี่ เอาเกี่ยวกับเสื้อลายช้างไปส่ง เลยบอกว่า ผมขอโทษแอร์สาว เปิดคำรับสารภาพ เอาเป็นข่าวติดตามหนังเรื่องนี้ต่อไปยังอีกยาวไกลครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ เว้าเรื่องการส่งสินค้า ส่งยาเสพติดข้ามประเทศ ทางเกี่ยวกับสายการบินครับ CAAT ครับ CAAT ออกประกาศคุมเข้ม สายการบินตรวจค้นสัมภาระ ห้ามลูกเรือ ห้ามลูกเรือ ห้ามแอร์โฮสเตส ห้ามสจ๊วตลูกเรือครับ ของเครื่องบินแต่ละสาย ห้ามลูกเรือรับหิ้วของ รับหิ้วของโดยเด็ดขาด หากฝ่าฝืนทำผิดกฎหมายต้องสั่งระงับปฏิบัติหน้าที่ ต้องสั่งระงับปฏิบัติหน้าที่ ร่วมมือรัฐตรวจสอบ นี่เข้มเลยครับ เป็นเรื่องเข้ม ไปประเทศใดก็เข้ม คันว่าออกจากสนามบินประเทศไทยพี่น้องเอ้ย ออกประกาศคุมเข้มการรับฝากสิ่งของของ โดยสมาชิกลูกเรือ ยกระดับมาตรการกำกับดูแลสายการบินครับ เป็นจั่งซั้น ยากบ่ล่ะพี่น้องบาดนี้ ยากไปเบิด นี่คือสำนักงานการบินพลเรือนแห่งประเทศไทย หรือว่าตัวย่อภาษาอังกฤษ CAAT CAAT ครับ CAAT ภาษาไทยก็คือสำนักงานการบินพลเรือนแห่งประเทศไทยครับ ออกประกาศเตือนพนักงานสายการบินแต่ละสาย ลูกเรือแต่ละคนครับ อย่าหิ้วของ อย่าหิ้วของโดยเด็ดขาด ไปต่างประเทศ อันตรายคัก ตรวจอย่างเข้มข้นพร้อม จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็ย้อนความมักง่าย ย้อนอยากไปทางด่วน อยากไปทางลัด แต่ละคนนี่ โอ้ ทางด่วนทางลัดนี่มักปานหยังครับ ผลท้ายเทวดาบ่เข้าข้าง สองหนุ่มใหญ่ครับ สองหนุ่มใหญ่ อายุหลายแล้ว ขี่ซาเล้งมอเตอร์ไซค์พ่วงข้างย้อนสอน เว้าแค่นี้พี่น้องเข้าใจครับ สองหนุ่มใหญ่อายุหลายแล้ว ว่าเจ้าของเก่ง ว่าเจ้าของคัก ขี่ซาเล้งมอเตอร์ไซค์พ่วงข้างย้อนสอน จวด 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 จวดไปแล้วเว้ย โอ้ ขับรถย้อนสอนบ่อายคนเนาะพวกเจ้าอะ พี่น้องก็เหลียวเบิ่งหน้าอยู่ พุ้นน่ะ พุ้นน่ะ สองหนุ่มใหญ่ พุ้นน่ะ พุ้นน่ะ ขี่มอเตอร์ไซค์ซาเล้งย้อนสอน พุ้นน่ะ จวด จวดไปพุ้นน่ะ เอา ย้อนศรมาแล้ว ย้อนศรมาแล้ว บาดนี้ สาวขับรถเก๋งครับ สาวขับรถเก๋งขับทางตรงมาถูกต้องตามระเบียบกฎจราจรเป๊ะ สองหนุ่มใหญ่ขี่ซาเล้งย้อนศร สาวขับรถเก๋งขี่ตรงมาครับ ตรงมาเบรกบ่ทัน ตำสองหนุ่มใหญ่ครับ มอเตอร์ไซค์ซาเล้งพ่วงข้างย้อนศรมา ตาย ตายคาที่หนึ่ง สาหัสหนึ่งครับ ตายม่วนออกยอก รถกะมุ่น คนกะตาย สาหัสหนึ่ง หามส่งโรงพยาบาลเป็นตายท่อกัน เห็นบ่ ย้อนศรครับ ความตายแขนคอถูกบาดยาง อย่าว่าเจ้าของเก่งก็แล้วกัน ผู้ใดมักขับรถทางลัดทางด่วนย้อนศร อันตรายครับ บ่อยากเห็น บ่อยากพ้อ หลายคนบอกว่า โอ้ย มันกะยูเทิร์นไกลนี่แหล้ว ว่าซั่นว่า ไกลคักไกลแน่ คานนี่แหล้ว เพิ่นว่า เห็นบ่ครับ เป็นจั่งซั้นเด้ อย่ามองข้าม อย่ามองข้ามครับ ฝ่ายภรรยาบอกว่า โอ้ย จักสิว่าจั่งใดเนาะ หม่องนี้ชาวบ้านก็ขี่ย้อนเป็นประจำล่ะ ผู้ใดก็ย้อน ผู้ใดก็ย้อน ผัวหนูก็ย้อน เพิ่นว่า ย้อนหยัง เพราะว่ายูเทิร์นไกลเสียเหลือเกิน แก้ไขให้แหน่ เพิ่นยังว่า นี่คือกฎระเบียบกติกาของทางหลวงครับ ถ้าย้อนศรใกล้ๆ หรือว่าถ้ายูเทิร์นใกล้ๆ ก็ย้านตำกันอีกบาดนี้ โอ้ย สารพัด เหตุการณ์นี้เกิดอยู่ไสครับ มื้อวานนี่ สองหนุ่มใหญ่ขี่ซาเล้งย้อนศร อยู่ทางบ้านเฮานี่ละ บ่ไกลดอก ในเขตตำบลโนนสูง อำเภอเมืองอุดรครับ โนนสูง อำเภอเมืองอุดร ช่วงบ่าย 3 มื้อวานนี้ เป็นข่าว เอามาเว้าสู่กันฟังครับ เพราะฉะนั้นบอกกันไว้ เตือนไว้ อย่ามักง่ายสำหรับคนย้อนศร บ่คุ้มค่า บาดนี้ผิดเถียงกัน จะไปเถียงว่าจั่งใดล่ะบาด จะไปเถียงว่าจั่งใดครับ เจ้าตำข้อย เจ้าขับรถมาตำข้อยเฮ็ดหยัง เจ้าขับรถมาตำข้อยเฮ็ดหยัง เอ้า เจ้าขับย้อนศร เห็นบ่ครับ ขับย้อนศร เพิ่นขับรถมาตำ สิไปเถียงว่าจั่งใดข้อยจะชนะ นี่คือปัญหา กฎหมายจราจรครับ ขับรถย้อนศรผิดกฎหมายยังบ่พอครับ รถตำล้มหายตายจากมา สิไปเถียงว่าจั่งใดบาดนี้ สิไปเถียงกับคนขับรถมา เจ้าขับรถมาย้อนศร ข้อยสิรู้จักว่าเจ้าย้อนศรซั่นบ่ นี่คือปัญหาตามมา กฎหมายบ่ให้เด้อพี่น้องเอ้ย อย่ามองข้ามความปลอดภัยก็แล้วกัน เตือนลูกคือหลานพร้อมเตือนพี่น้องนำ อย่าย้อนศรครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ อ้าว ต้องถามผู้ใหญ่ใสละ ต้องถามผู้ใหญ่ใสละ ไปจั่งใดมาจั่งใดคือมาเป็นจั่งซี้ ท่านผู้ใหญ่ ผู้ใหญ่ใส ต้องถามผู้ใหญ่ใส ผู้ใหญ่ใส ซอยตอบคำถามแหน่ ระทึกกลางเมืองหาดใหญ่ครับ ระทึกกลางเมืองหาดใหญ่มื้อวานนี้ ไฟไหม้ ไหม้เฮือนคนบ่ บ่ ไหม้บ้านบ่ บ่ ไหม้ไฮ่นาสาโทบ่ บ่ครับ ไหม้ห้องอบสีรถยนต์ครับ เฮ็ดสีแล้วใหม่เป๊ะ ลูกค้าไปใช้บริการเด้ เอารถไปเฮ็ดสีใหม่ครับ รถตำรถชนมาก็ต้องเฮ็ดสีใหม่ เฮ็ดเบิดคัน พอซื้อรถมาโดน เฮ็ดสีใหม่เบิดคัน บาดนี้กำลังอบสีรถยนต์อยู่ในห้องอบสีครับ รถลูกค้ากำลังถูกอบสี ให้ทนให้ทาน ให้แวววาว ให้ใสวับบ่หรือจั่งใด กำลังอบอยู่นะครับ อบอยู่ในห้องอบสี โอ้ย ลูกค้าก็ดีใจ มื้อใดแล้วเนาะอบสี บ่ยาก ผมอบให้เต็มที่ ก็สิว่าตั๋วเจ้าของร้านเนาะ รถจะได้สีทน เงาวาววับก็แล้วกัน สบายใจได้ เตรียมใช้รถ เตรียมขับรถ ครับ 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 เพิ่นว่า โอ้ย บัดโทรมาเท่านี้ ห้องอบสีไฟไหม้ครับ เกิดไฟไหม้ห้องอบสีรถยนต์ครับ เสียหายกว่าล้านกว่าบาท เจ้าหน้าที่เร่งระดมฉีดน้ำดับเพลิงสามคัน โอ้ย จักห้องอบสีบ่อบสีละมุ่นเอเร่บาดเนี่ย จักรถไผเป็นรถไผล่ะครับ พี่น้อง รถลูกค้าก็เพราะรถลูกค้ามันเสียหายกว่าล้านกว่าบาท เหตุการณ์นี้เกิดทางหาดใหญ่มื้อวานนี้ ช่วงเวลาประมาณ 16 นาฬิกา 4 โมงแลงครับ สาเหตุเป็นหยังคืออบ อุณหภูมิสูงเกินไปบ่ หรือว่าไอน้ำมูก น้ำมันไอทินเนอร์บ่ หรือจั่งใด ถามผู้ใหญ่ใส ซอยตอบคำถามนี่แหน่ ห้องอบสีเป็นหยังคือไฟไหม้ครับ เร่งอุณหภูมิสูงเกินไปบ่ หรือว่าจั่งใด โอ้ มันหลายอย่างหลายแนวพี่น้องเอ้ย อย่ามองข้ามความปลอดภัยก็แล้วกัน เตือนลูกหลานพร้อมเตือนพี่น้องนำ แม้กระทั่งห้องอบคนก็ยังตายมาแล้วเนาะ ห้องอบไอน้ำก็ยังฆ่าคนไปนั่งอบไอน้ำตายมาหลายคนแล้วครับ อย่ามองข้ามโดยเด็ดขาด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์เกี่ยวกับกัญชาตัวเนี้ย เอาฟังไว้จักหน่อยแถวเจ้าข่อยครับ กรมการแพทย์แผนไทย เร่งสรุปร่างกฎหมาย กรมการแพทย์แผนไทยครับ เร่งสรุปร่างกฎหมายกัญชาเพื่อการแพทย์ หลังฟังความเห็นประชาคมมาแล้วสองรอบ จาก 1,600 คนครับ เตรียมส่งรัฐมนตรีว่าการกระทรวงสาธารณสุขเห็นชอบภายในวันที่ 24 กรกฎาคม เร่งสรุปกฎหมายร่างกฎหมายกัญชาเพื่อการแพทย์อย่างเดียวครับ ติดตามตอนต่อไปพี่น้อง จะลงเอยแบบใดเป็นจั่งใด เพราะว่ามาโพดมาเหลือเถอะเนาะ ระบาดไปนำลูกนำหลาน โอ้ สารพัดนึกโอสถครับ จากเหตุการณ์มาทางเหตุการณ์นี้ เว้าเรื่องอุบัติเหตุทางรถยนต์ครับ คนขับรถทัวร์พี่น้อง คนขับรถทัวร์ครับ ทางเมืองอำนาจเจริญ จังหวัดอำนาจเจริญ คนขับรถทัวร์มีสองคนครับ รถทัวร์คันนี้มีมือหนึ่ง มือสองครับ มือหนึ่ง มือสอง มือหนึ่งขับรถจวดจวดไป ลูกคนโดยสารก็เต็มรถ ประมาณ 10 คน 15 คนครับ บาดนี้คนขับมือหนึ่งว่าคือเจ็บท้องเนาะ ว่าซั่นว่า คนขับมือหนึ่งก็เลยบอกว่า เอาจอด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  เดี๋ยวน้องจะขับแทน มือสองมาขับ มือสองมาขับ มือหนึ่งเจ็บท้องครับ มือหนึ่งบอกว่า โอ้ เจ็บท้องนะ คือจั่งสิเป็นลมนี่ล่ะ ว่าซั่นว่า มือหนึ่ง บาดนี้หาหม่องนอนบ่ได้ ก็เลยไปนอนอยู่ท้ายรถ อยู่เบาะท้ายรถ รถทัวร์จะมีเบาะท้ายครับ คนขับมือหนึ่งก็ไปนอนอยู่เบาะท้าย นอนเบาะท้าย ฝ่ายโดยสาร คนโดยสารก็นั่ง นั่งธรรมดานี่แหละครับ ปรากฏว่าเฮ็ดให้คนโดยสารตกใจเบิดคันครับ เฮ็ดให้คนโดยสารตกใจเบิดคัน เป็นหยังล่ะครับ ฮอดยามรถจอด รถจอด ปรากฏว่ามือสองขับมา ขับมา มือหนึ่งบ่ตื่นจักเทื่อ มือหนึ่งไปนอนอยู่ท้ายรถนั่น ท้ายรถทัวร์ครับ บ่ตื่นจักเทื่อ ไปปลุกก็บ่ตื่น เอิ้นก็บ่ลุก นิ่งสวงก็ยังบ่เหอ ยิ้มก็บ่ยิ้มครับ เฮ็ดให้คนโดยสารตกใจ เป็นหยังคือตกใจครับ คนขับรถทัวร์มือหนึ่งนอนตายปริศนาอยู่ท้ายรถ ตายแล้วครับ เมื่อกี้บอกว่า โอ้ย เจ็บท้อง ให้มือสองมาขับแทนจักบาดเนี่ย ว่าซั่นว่า เดี๋ยวหายเจ็บท้องสิมาขับต่อ ปรากฏว่าตายจ่อยครับ ตายปริศนาอยู่ท้ายรถมือหนึ่ง มือสองขับ คนโดยสารตกใจ โอ้ย นอนนั่งมากับรถ แสดงว่าตายจะแม่นตายยามใดล่ะบาดนี้ บ่ฮู้จัก ขับมาเป็น 100 กิโลครับ เหตุการณ์นี้เกิดทางในเขตจังหวัดอำนาจเจริญ ช่วง 8 โมงกว่าๆ นอนมาตั้งแต่พุ้นละ ตั้งแต่สระบุรีโคราช ประมาณนั้น ก่อนจะเข้าทางยโสอำนาจหยังก็ว่ากันไป นี่คือรถทัวร์ครับ จักแม่นตายยามใดบ่ฮู้จัก คนโดยสารก็ โอ้ย นั่งมายามมื้อคืนเนาะ ฮอดยามมื้อเช้า 8 โมงกว่าแล้วว่าตายแล้ว เอา เป็นข่าว ข่าวเอามาเว้าสู่ฟังครับ อย่ามองข้ามความปลอดภัยเด้อพี่น้องเอ้ย รถทัวร์สายมุกดาหารหัวหินครับ หัวหินมุกดาหาร เป็นข่าว จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ นี่ก็อีกเหตุการณ์หนึ่ง ลูกหลานบ้านเฮาเจ้าข่อยฟังไว้จักหน่อย สำหรับคนมักตกแต่งมอเตอร์ไซค์ซิ่ง ปคบ ครับ ลุยค้นหกจุด ร้านแต่งมอเตอร์ไซค์อีสานตอนล่าง ยึดท่อซิ่ง ท่อส่งอุปกรณ์มูลค่านับล้าน พ้อรถสวมทะเบียน แจ้งหาย โทษสูงสุดคุก 2 ปี ปรับ 2 ล้านครับ ร้านแต่งมอเตอร์ไซค์ซิ่ง ทางอีสานล่าง ยึดท่อซิ่ง ยึดอุปกรณ์ ยึดน็อตแหลมๆ หัวแหลมๆ ยึดไฟเลี้ยว ไฟท้าย ไฟหยัง วืบวาบ วืบวาบ วันนี้บ่ถืกกฎจราจรน่ะนะ ถืกยึดเบิด นี่เผยโทษสูงสุดคุก 2 ปี ปรับ 2 ล้านครับ โอ้โห เป็นตาย้านนะ ผู้ใดร้านมอไซค์ร้านใดรับแต่งรถเด้อ ย้านจราจร ย้านตำรวจ ย้านเจ้าหน้าที่ไปยามนี่เด้อ เห็นว่าก็ได้ ทางบ้านเฮาห้ามเอาเป็นตัวอย่างครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ ถูกจับทันควันคาสนามบิน อันนี้ก็ได้หาต้มหาตั๋วหมู่ไป แต่ละคน พวกเจ้าอยากไปเที่ยวบ่ ข้อยจะพาไปเที่ยวราคาถูกๆ เพิ่นว่า ไปแสวงบุญ ซาอุดิอาระเบียครับ รวบทันควันคาสนามบิน หนุ่มจัดทัวร์ทิพย์ ทัวร์ขี้ตั๋ว ทัวร์ทิพย์เอิ้นว่าทัวร์ขี้ตั๋วแม่ตู้ ตั๋วไทเฮาเจ้าข่อย ผู้ใดอยากไปเที่ยวซาอุ ผู้ใดอยากไปแสวงบุญซาอุ มา ผมรับ 150 คน ราคาถูกพร้อม จ่ายมา โอ้ย แต่ละคนก็อยากไปอยู่แล้วเนาะ ไปมื้อใดล่ะ ไปมื้อนั้นมื้อนี้ก็ว่าไป ผลสุดท้ายฮอดมื้อมาบ่ได้ไปครับ เอิ้นว่าทัวร์ทิพย์บ่ได้ไป ลูกค้าบ่ได้ไป สูญเกือบ 4 ล้าน ผู้เสียหายช็อก ไปถึงสนามบินสุวรรณภูมิเรียบร้อย บอกว่า บ่พ้อการจองนะ เที่ยวบินนี่บ่พ้อการจอง ผู้ใดจองมา หาคนจองก็บ่พ้อ หาหนุ่มจัดทัวร์ก็บ่เห็น บัดนี้มิดซีรี ฮอดหมอมาประสานครับ โทรหาก็บ่พ้อ ซอรี่ ซอรี่ นั่น เห็นบ่ ได้เงินไปหนีออดหลอด เอิ้นว่าหนุ่มจัดทัวร์ทิพย์ รวบทันควันคาสนามบิน หาทางหลบทางเลี่ยง บ่มีการจองครับ เหตุมันเกิดเป็นข่าว ให้ระมัดระวังพี่น้องไปเที่ยวต่างประเทศ ถูกต้มถูกตั๋วก็เยอะแยะมากมาย อย่าถูกทัวร์ช่วง จัดตั๋ว จัดทัวร์ทิพย์ก็แล้วกัน เป็นข่าว เอามาเว้าสู่ฟังให้ระมัดระวัง ย้านเสียเงินฟรีครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ วันหยุดวันอาทิตย์ไปต่างประเทศจักหน่อย มหาเศรษฐี คนเงินหลายครับ เศรษฐีธรรมดาก็ว่าเงินหลายแล้ว อันนี้มหาเศรษฐีนี่ อภิมหาเศรษฐี คนสหรัฐ ทางอเมริกาครับ ข่าวต่างประเทศ ฟังง่ายๆ ฟังสบายๆ จากต่างประเทศ มหาเศรษฐีทางอเมริกาครับ เฮ็ดจั่งใด อายุหลายมาย้านเจ้าของตายครับ ย้านเจ้าของตายเบิดบุญ ทุ่มเงิน เอาเงินมาบ่ใช้บ่เบิด ทุ่มเงินหลายล้านบาท หลายล้านบาทครับ ซื้อที่ดิน ฝังศพของเจ้าของในอนาคต เตรียมพร้อม เตรียมซื้อที่ดินฝังศพของเจ้าของในอนาคต หลายปานใดก็อย่า แพงปานใดก็ตาม ขอไปอยู่ใกล้ไสครับ ขอไปอยู่ใกล้ๆ กับหลุมศพคนดังที่เจ้าของมัก หม่องใดฮู้จักว่าเป็นศพดาราดัง นักร้องดังที่เจ้าของมัก ขอไปนอนอยู่ใกล้ๆ ขอเป็นเพื่อนบ้าน ขอเป็นเพื่อนบ้านของศพคนตายก่อน ที่ดังๆ ดาราดัง พระเอกดัง หนังดังหยังก็อย่า แพงปานใดข้อยก็ซื้อ ข้อยอยากไปนอนใกล้คนดัง ว่าซั่นว่า นอนเป็นเพื่อนบ้านอยู่นำกัน มหาเศรษฐีทางอเมริกา นี่ข่าวเบาๆ สำหรับคนมีเงินหลายครับ เป็นจั่งซั้น ซื้อที่ดินหม่องฝังศพเจ้าของก็ขอไปอยู่ใกล้ๆ บอกเจ้าของที่ดินบอกว่า ผมอยู่ใกล้ๆ เจ้าจะขายจักล้านเหรียญ 100 ล้านเหรียญก็ซื้อ ขอให้ได้นอนอยู่ใกล้ๆ กับนักร้องดัง คนดังๆ ที่ตายก่อน นี่นักแสดงสาวในตำนานครับ เพิ่นอยากไปนอนใกล้ผู้นี้ มาริลีน มอนโรครับ เศรษฐี ขอเป็นเพื่อนบ้านของดาราดังนักแสดงสาวในตำนานที่เบิดบุญก่อน มาริลีน มอนโร เห็นบ่ครับ หลายปานใดข้อยก็ซื้อ ขอที่เคยนอนใกล้ผู้นี้ เพิ่นว่า จะได้เป็นเพื่อนบ้าน เป็นข่าว เอามาเว้าสู่ฟังหลายอย่างหลายแนวหลายประเด็น มื้อนี้ครับ นอกจากนั้นทางยุโรป คลื่นความร้อนมรณะ ยุโรปเสียชีวิตประมาณ 5,600 ศพ ฝรั่งเศสอ่วมทะลุ 2,000 คนแล้ว เพราะว่าคลื่นความร้อนกำลังถล่มทางยุโรปครับ เพราะฉะนั้นพี่น้องไปเที่ยวยุโรปช่วงนี้ต้องระมัดระวัง อย่ามองข้ามความปลอดภัยเกี่ยวกับความร้อน อากาศร้อนครับ ย้านตาย ย้านเป็นสโตรก เล่นกีฬาอยู่กลางแจ้ง หม่องเดินสังกะยาละ อันตรายคัก อย่ามองข้ามความปลอดภัย เตือนลูกหลานพร้อมเตือนพี่น้องนำครับ ทางยุโรปก็เตือนพี่น้องคือกัน สำหรับนักท่องเที่ยว ให้ระมัดระวังสำหรับอากาศร้อนหลาย ราคาทองคำมื้อวานครับ วันเสาร์บ่มีขึ้นบ่มีลง ส่ำเก่า บ่ขึ้นบ่ลง อยู่นิ่งๆ 66,350 บาท ทอง 1 บาท ทองอยู่ในคอแม่ตู้ขายได้ประมาณ 64,035 บาท มื้อวานบ่ขึ้นบ่ลง อยู่นิ่งๆ ราคาปาล์มถืกใจปานหยัง อยู่ในช่วง 7 บาทกว่าหา 8 บาท ถืกใจคนสวนปาล์ม ขนาดน้อยขนาดใหญ่ บ่ว่า ผอ.เชษฐ์ ผู้ใหญ่ม่วนบ้านฝาง ผู้ใหญ่ไซครับ พยากรณ์อากาศภาคอีสานบ้านเฮามื้อนี้ พยากรณ์อากาศภาคอีสาน 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น มีฝนฟ้าคะนองร้อยละ 70 ของพื้นที่ แล้วก็มีฝนตกหนักถึงหนักมาก แถว มีฝนตกหนักแถวบริเวณจังหวัดเลย อุดร สกลนคร มุกดาหาร โดยมีฝนตกหนักบางหม่องบางบ่อน บริเวณจังหวัดหนองคาย นี่บ้านเฮาครับ โดยมีฝนตกหนักมากบางหม่องบางบ่อน บริเวณจังหวัดหนองคาย บึงกาฬ และนครพนม อุณหภูมิสูงสุดมื้อนี้ 30 ถึง 34 องศาครับ เดินทางไปไสมาไสพี่น้องเตรียมฮ่มไปพร้อม เตรียมเสื้อกันฝนไปนำกันแล้วกัน ขับรถระมัดระวัง 8 โมงเช้าฮอด 9 โมงมื้อนี้ อย่าลืมฟังธรรมะจากพ่อแม่ครูบาอาจารย์หลวงปู่เหรียญวัดลำโพ จากทาง 96.5 เฮ็ดเวียกมาเมื่อยๆ เมื่อวานวันเสาร์ แก้เมื่อยจักหน่อยครับ บำรุงธาตุ บำรุงกำลัง บำรุงอ่อนเพลียแก้เมื่อย น้ำบักพร้าวเด้อพี่น้อง น้ำบักพร้าวแก่ น้ำบักพร้าวอ่อนแช่เย็นๆ เอามาเป็นยาบำรุงกำลัง นี่สมุนไพรใกล้ตัว สมุนไพรใกล้บ้าน หากินง่าย หาบักพร้าวบ่ได้ก็ไปหาท่านรองสัง ศรีเชียงใหม่ก็แล้วกัน เช้ามื้อนี้ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน อย่าท้ออย่าถอย ให้กำลังใจซึ่งกันและกัน ตุ้มโฮมฮักแพงแบ่งปัน แล้วจะมีความสุขตลอดไป คุณหมอดอนใจดี เปิดคลินิกภาคเช้าภาคแลง อยู่หม่องใหม่ อยู่ตรงข้ามกับมินิบิ๊กซี ศรีเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไป เช้ามื้อนี้ สวัสดีครับ เป็นคติเตือนใจให้ศรัทธาไทยพี่น้องต่อเด้อพ่อเด้อ พ่อแม่เฒ่าแก่แล้วสิค้างบำสิจำ นี่ละหนอเพิ่นว่าเกิดเป็นคนเอาควรสร้างสังฆทานอย่าเว้นปล่อยจังหันตักบาตรนี่